보여줘? 자, 여러분들 코 성형을 하면 요즘 이건 다 돼요. 요즘 이건 다 돼. 근데 중요한 건 코 성형을 하면 여기다가 이제 실리콘을 박아요. 콧대를 세우거든. 콧대를 이렇게, 응? 콧대를 한다고. 뭔 말인 줄 알아? 어? 내 지금 코가 이렇게 있지? 응? 코 성형을 하면 이건 다 된다고. 근데 중요한 건 이건 안 된다고. 이거 하면 코 부러진다고. 코 성형한 애들한테 야, 너 코 했어? 아니. 그럼 너 이렇게 해봐. 그럼 못한 애들은 코 한 거야.